가운데에서 넓게 뒤로 더 와. 뒤로 더 와. 오케이. 자, 준비하시고 출발. 톰보이 안 했네. 참 톰보이. 자꾸 깜빡깜빡해. 맞네. 너무 다이브 안 했네. 천천히 들어, 천천히. 자, 이제 진짜 마지막 나루토 가보자. 나루토 진짜 마지막. 인사부터 하십시오. 인사. 화분춤 진짜 마지막. 자, 이쯤에서 다같이 문어의 꿈 부르면서 마무리하겠습니다. 목소리 크게 불러야 돼. 박수. 자, 놀란 어르신들을 위해서 우리 동심으로 돌아가자. 애들은 요런 노래 불러야 되는 거야. 자, 목소리 누가 크나? 자, 더 크게. 꿈속에서는 무엇이든 될 수 있어. 손머리 위에서 자. 나는 문어. 잠을 자는 문어. 잠에 드는 순간 여행이 시작되는 거야. 스트레스 풀린다. 높은 산에 올라가는 나는 초록색 문어. 스트레스를 풀어. 장미꽃 숨어드는 노래 크게 부르면서 빨간색 문어. 그렇지. 좋아. 횡단보도 건너가는 나는 즐거움이 많아. 밤하늘을 날아가면 나는 오색 찬란한 문어가 된 거야. 이 풍파가 속은 너무 외로워. 축복을 꽂아가 꽃대로는 마셨기도 해. 그래서 나는 매일 꿈을 꿔. 이곳은 자, 이 노래가 또 빠지면 안 되는 떼창에서 밤양갱 알죠?
너무 어려워 계획대로 되는 게 없어서 첫 만남은 너무 어려워 내일은 나야. 자 마지막 나를 보러 진짜 마지막 진짜 마지막 자, 홍 박사 마지막. 그렇지, 마지막. 홍 박사님을 아세요? 좋아. 홍 박사님을 아세요? 포켓몬 진짜 마지막. 진짜 마지막 포켓몬. 자 이제 여기서 마무리하겠습니다. 내일도 11시에